야 괜찮아? 괜찮아 야 이 바보야 너 계속 이럴거야? 괜찮아요 니 표정에 다 써있어 니가 얼만큼 안괜찮은거지? 우리 다 안다고 이 바보야 괜찮아 쭉 빨리 얘기해 야 난 널 사랑해 야 난 널 사랑해 야 난 널 사랑해 널 사랑한다고 니 애인 앞에서 모르면 누구 앞에 묻냐고 괜찮아 괜찮아 그래 계속 그렇게 있어라 널 진짜 괜찮을 때까지 계속 옆에 있을 때 주니깐 계속 괜찮다고 말해 나도 괜찮다 나 찬성호 나도 괜찮아 행여 좋다 괜찮을거야 오케이 바보야 오케이 칭찌 오잉 반가욤 오잉 감사합니다.